今天给你们安排一顿麻辣龙虾尾。太爽了。这味道绝了。来喽，吃个奥爆。有点辣，起风喽！海鲜小锅，来姐！哎呀，整个小爆头！好久都没吃了，吃点海鲜暖和暖和啊！到海边必须请你吃海鲜哈，姐使劲吃。上次我们家海鲜套餐卖出去了啊，行，两包大个头扇贝肉，两包大个头大蛏王，两包花甲肉，两包海红肉，两包章鱼须，还有两只黄金大耳鲍，满满一大箱，两个酒直接给你送到家。